ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने। नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। Hare Krishna, Hare Krishna, Krishna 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 Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. హరే కృష్ణ అందరికీ. సో రెండవ అధ్యాయంలో మరి మనం చూసిన కొన్ని విషయాలు, మీకు గుర్తున్న విషయాలు చాట్ బాక్స్లో పెడితే చూద్దాము. ఆత్మజ్ఞానం గురించి చూడడం జరిగింది. ఈ ఆత్మకు సంబంధించిన జ్ఞానం ఇంకెక్కడ కూడా కనిపించదు, ఇక్కడే కనిపిస్తుంది, ఓన్లీ సెకండ్ చాప్టర్లో. మిగిలిన విషయాలన్నీ మాత్రం నెక్స్ట్ అధ్యాయాల్లో భగవంతుడు ఇంకా విశదంగా వివరించడం జరుగుతుంది అన్నది చెప్పుకున్నాం నిన్న ఆ విషయం. రికార్డింగ్ స్టార్ట్ చేశాము. సో ఈలోపు ఎవరైనా ఒకటి రెండు విషయాలు చెప్పగలుగుతారా? చాట్ బాక్స్ లో పెట్టారమ్మా. ఓకే, చూద్దాం. చాట్ బాక్స్ లో ఆల్రెడీ పెట్టినట్టున్నారు. ఆత్మ మరణం తరువాత వేరే శరీరంలోకి వెళ్తుంది కాళేశ్వరి మాతాజీ. వెరీ గుడ్, కరెక్ట్. మరి అది ఏ ఏ శ్లోకంలో చెప్పుకున్నాం, ఎవరైనా చెప్పగలరా? అది ప్రత్యేకంగా ఒక శ్లోకంలో చెప్పారు. ఏమిటి ఆ శ్లోకం? స్నికిత మాతాజీ, వివేకవంతుడు జీవించి ఉన్న వాళ్ళ గురించి ఆలోచించడు, మరి ఆలోచించడు. 13వ శ్లోకం మేడం. ఏమిటి శ్లోకం బిగినింగ్ చెప్పగలుగుతారా? దేహినోస్మిన్ యదా దేహే. ఎక్సలెంట్, వెరీ గుడ్. అందులో మరి దేహం ఒక శరీరం, దేహాంతర ప్రాప్తి తథా అలాగే దేహాంతర ప్రాప్తి వచ్చినప్పుడు వేరే శరీరంలోకి వెళ్తుంది. ధీరుడు అనేవాడు దీనిని గురించి కలవరపడడు అన్నది ధీరస్తత్ర నమోది అని అన్నారు. ఓకే, వెరీ గుడ్. నెక్స్ట్, వివేకవంతుడు జీవించి ఉన్న వాళ్ళ గురించి ఆలోచించడు, మరణించిన వాళ్ళ గురించి కూడా దుఃఖించడు. కరెక్ట్ నిఖిత మాతాజీ. ఓన్లీ థింగ్ ఏమిటంటే జీవించి ఉన్న వాళ్ళ గురించి ఆలోచించదని కాదు, వాళ్ళ గురించి ఎవరి గురించి దుఃఖపడడు పొంగిపోడు, రెండూ లేదు. అది రాజేశ్వరి మాతాజీ, ఆత్మ వేరు శరీరం వేరు
కాదు. శరీరం పంచభూతాలతో తయారైనది, ఆత్మ నాశనం లేనిది, శాశ్వతమైనది. ఆత్మ వేరు, శరీరం వేరు. అంటే ఇదేమో భౌతికం. ఆత్మ శరీరం ఆత్మతత్వంతో కలిసినది కాదు. ఎందుకే మనం శరీరం అంటే మన భౌతిక శరీరమే కాదు కదా, సూక్ష్మ శరీరం కూడా ఉన్నది. అదేమిటి? మనసు, బుద్ధి ఇవన్నీ కూడా సూక్ష్మ శరీరం. అంటే కనిపించవు, కానీ అవి కూడా పార్ట్ ఆఫ్ ద బాడీ, మన శరీరంలో భాగమే. అవి కూడా కనిపించవు కాబట్టి వాటిని సూక్ష్మ శరీరం అంటాము. కనిపించే శరీరాన్నేమో మరి పైకి మనకు కనిపించే శరీరాన్ని గ్రోస్ బాడీ, స్థూల శరీరం అని అంటాము. సో ఈ రెండు శరీరాలే, మనసు, బుద్ధి ఇవన్నీ కూడా శరీరమే. ఆత్మ మాత్రం వేరు. అది మనం మళ్ళీ ఈ చాప్టర్లో చివరిలో చూస్తాము, 3rd చాప్టర్లో వాటిల్లో. సో ఆత్మ వీటన్నిటికంటే పై లెవెల్లో ఉంటుంది. అది వీటన్నిటికీ అతీతమైనది. ఈ మనసు, బుద్ధి ఇవన్నీ కూడా మన స్థూల శరీరం మీద మనసు బెటరు, మనసు కంటే బుద్ధి బెటరు, బుద్ధి కంటే కూడా ఆత్మ ఉన్నతం అన్నది మనం చూస్తాం. సో ఆత్మ హైయెస్ట్ లెవెల్. ఎందుకు అంటే భగవద్ అంశ సచ్చిదానంద తత్వం ఆత్మకు మాత్రమే ఉన్నది. ఆ ఆత్మతత్వాన్ని మనం మనసుతో ఆలోచిస్తాం, బుద్ధితో ఆలోచిస్తాం, కానీ ఆత్మతత్వంతో ఆలోచించం ఎప్పుడు. మన దృక్పథం అంతా కూడా శారీరకంగానే ఉంటుంది. అది భౌతికం అవ్వచ్చు, మానసికం అవ్వచ్చు, బుద్ధిపరంగా అవ్వచ్చు, తెలివితేటలతో ఆలోచించి ప్రవర్తిస్తాం. కానీ ఆత్మతత్వంతో ఆలోచన కానీ ప్రవర్తన కానీ మనలో ఇంకా రాలేదు. వచ్చింది అంటే మనం మరి ఈ శుద్ధ భక్తుల లెవెల్కి వాళ్ళు వెళ్ళగలుగుతారు, ఎవరైతే ఆత్మతత్వంలో ఉండగలుగుతారు. ఎందుకు? అది శుద్ధమైనటువంటి తత్వం కాబట్టి. సో అది ఆ రకంగా ఆత్మ శరీరం వేరు. కాకపోతే ఈ శరీరం ఆత్మ ఉన్నంత వరకు దానికి చైతన్యం ఉంటుంది. వెరీ గుడ్, వెరీ ఎక్సలెంట్ పార్టిసిపేషన్. నాగరాజ్ ప్రభుజీ, కృష్ణుడు అర్జునుడికి జ్ఞానబోధ, అర్జునుడు కన్ఫ్యూజన్లో ఉంటాడు, కృష్ణుని గురువుగా భావించి ఏది శ్రేయస్కరమో చెప్పమన్నాడు. వెరీ గుడ్. సో కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేత అన్నాడు. ధర్మం ఏమిటో తెలియని అయోమయ స్థితిలో ఉన్నాను. సో యశ్రేయశ్యా నిశ్చితం బ్రూహి తన్మే. ఏది శ్రేయస్కరమో బ్రూహి, ఉపదేశించు, తను నిశ్చయంగా, నువ్వు, మే నాకు అని చెప్పి అడిగాడు. శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. నేను నీ శిష్యుణ్ణి, నిన్ను శరణు వేడుతున్నాను. ప్రపన్నం షాదిమాం త్వం, నాకు ఉపదేశించు నువ్వు అని అడిగాడు. వెరీ గుడ్. శీతోష్ణాలు ఎలాగో వస్తూ పోతూ ఉంటాయో, చలి వేడి కాలాలు, అలాగే మన సుఖ దుఃఖాలు వస్తూ పోతూ ఉంటాయి. ఇంద్రియ ప్రలోభంతో కోరిక పుడుతుంది. వెరీ గుడ్, ఎక్సలెంట్ పాయింట్స్ నాగరాజ్ ప్రభుజీ, ఎక్సలెంట్, వెరీ గుడ్. అందరూ కూడా చక్కగా పార్టిసిపేట్ చేశారు, అందరికీ ధన్యవాదాలు. సో మనం క్విక్గా ఒకసారి రివ్యూ చేయాలి అంటే, మరి ఇది మనం చూసినటువంటి విషయాలు. అర్జునుడు ఈ కార్పణ్య దోషంతో నేను ఏది చేయాలో తెలియని అయోమయ స్థితిలో ఉన్నాను అని చెప్పి మౌనంగా ఉండిపోయాడని సంజయుడు చెప్పడం. అప్పుడు భగవంతుడు, నువ్వు శోకించని దానికోసం శోకిస్తున్నావు, ఎంతో పాండిత్యంతో నీకు అంత చాలా వాదాలు, చాలా విషయాలు చెప్తున్నావు, మాట్లాడుతున్నావు, కానీ నువ్వు దుఃఖించని దానికోసం దుఃఖిస్తున్నావు. వివేకవంతులు ఎప్పుడు ఉన్న వాళ్ళ గురించి కానీ పోయిన వాళ్ళ గురించి కానీ శోకించరు. నాను శోచంతి అంటే దుఃఖించరు. అంటే అదేమిటి? దీని అర్థం ఏమిటో మనకు చూసిన వెంటనే అర్థం కాదు. ఇదేమిటి, ఎవరి గురించి దుఃఖించకుండా ఎలా ఉంటావు అనుకుంటాం కదా. సో ఏమంటున్నారు, ఇక్కడున్న నువ్వైనా నేనైనా ఈ రాజులైనా ఇంతకు ముందు లేరు అని అనుకోవడానికి లేదు. ఇప్పుడైతే ఎలాగూ ఉన్నాము, ముందు ముందు కూడా తప్పనిసరిగా ఉంటాము. దీని అర్థం ఏమిటో కూడా మనకు అర్థం కాదు. ఏమిటి ముందు ముందు ఉండడం, ఎప్పటికీ ఎలా ఉంటారు ఎవరైనా అనుకుంటాం. నెక్స్ట్ అందుకని ఏం చెప్తున్నారు, ఈ దేహధారి అంటే దేహధారి ఒకడు ఉన్నాడని మనకు అర్థమవుతుంది. ఈ దేహాన్ని బాల్యం నుంచి కౌమార్యం, కౌమార్యం నుంచి యవ్వనం, యవ్వనం నుంచి వృద్ధాప్యం, జర అంటే వృద్ధాప్యంలోకి ఎలా అయితే ఈ దశలు మారుతూ ఉంటుందో ఈ శరీరం యొక్క దశ. మరి శరీరం ఒకేలాగా ఉండదు కదా. పుట్టినప్పుడు చిన్నగా ఉంటారు, ఆ తర్వాత పెరుగుతారు, ఆ తర్వాత ఇంకా పెరుగుతారు, ఆ తర్వాత ఇంకా పెరిగి తర్వాత ఇంకా వృద్ధాప్యం వస్తుంది. సో అలా మారిపోతూ ఉంటుంది మరి శరీరం. చివరికి ఏం జరుగుతుంది, శరీరం మరి వదిలిపెట్టవలసిన స్థితి వస్తుంది. శరీరం మరి శిథిలం అయిపోయే టైంకి ఆత్మ ఈ శరీరాన్ని వదిలి
వేరొక శరీరంలోకి వెళ్తుంది. వివేకవంతులు ఈ విషయంలో ధీరస్తత్ర నా ముహ్యతి, అంటే వివేకవంతులు ఎవరు? ముహ్యతి, ఇలా మోహానికి ఆందోళనకి గురి కారు. వాళ్ళకి ఇది తెలుసు, ఇది అంతా కూడా భౌతికత్వము, మన ఆత్మ ఉన్నది లోపల, అది ఎక్కడికి పోదు, దానికి అంతం అనేది లేదు, మనం ఈ శరీరం కాదు అని వివేకవంతులు అర్థం చేసుకుంటారని కొన్ని ఎగ్జాంపుల్స్ చూసాం. పంచభూతాలతో ఈ భౌతిక శరీరం తయారవుతుంది, మనదే కాదు. ఈ ప్రపంచంలో ఎక్కడ ఏ ఆకారం ఉన్న భౌతిక ఆకారం అది పంచభూతాలతోనే మనదైనా, పక్షి జంతువు అయినా, పక్షులైనా, చేపలైనా, చెట్లైనా, పుట్టలైనా, ఏదైనా పంచభూతాలు ఆకారం ఉంది అంటే ఆకారం పంచభూతాలతో తయారైనది అని చెప్పుకున్నాం. అదొక ఎక్స్ట్రా సైడ్ పాయింట్. తర్వాత మరి ఈ ఇంద్రియాల, ఈ సుఖ దుఃఖాలని ఫీలింగ్స్ అన్ని ఇంద్రియ స్పర్శ, మాత్రా స్పర్శాలస్తు అన్నారంటే, మాత్రాలంటే ఇంద్రియాలతో కనెక్షన్, స్పర్శ వల్ల వస్తూ ఉంటాయి. శీతోష్ణాలు ఎలా అయితే వస్తూ పోతూ ఉంటాయో, చలి వేడి కాలాలు, సుఖ దుఃఖాలు కూడా అంతే. ఆగమాపాయనో నిత్యం వస్తూ పోతూ ఉంటాయి. నువ్వు స్థితిక్షస్వ భారతి, దీనిని తట్టుకోవడం నేర్చుకోవాలి. మరి అంతే కదా, చక్కగా భగవంతుడు విషయాన్ని చెప్తున్నారు. వస్తూ పోతూ ఉంటాయి, మరి వాటిని తట్టుకోవడం నేర్చుకోవాలి అంటున్నారు. ఇంకా చివరికి ఈ ఆత్మ మరి పుట్టుక లేనిది, మృత్యువు లేనిది, ఒకప్పుడు ఉంది, ఒకప్పుడు లేదనడానికి లేదు. ఎప్పుడు ఇంతకు ముందు ఉంది, ఇప్పుడు ఉంది, ముందు ముందు కూడా ఉంటుంది. ఎందుకు? అది అజ, పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. సో శరీరం హతమార్చబడ్డ, ఆత్మ నా హన్యతే, ఆత్మ చంపబడదు అని చెప్పడం జరిగింది ఈ 20th శ్లోకాలు. అది నిన్న మనం లాస్ట్ చూసినటువంటి శ్లోకం. నెక్స్ట్, వేదా వినాశినం నిత్యం ఏనమజం అవ్యయం కథం సా పురుష పార్థ కం ఘాతయతి హంతికం. వేద అంటే తెలిసినవాడు, వేద అంటే తెలియడం, వేద అంటే తెలిసినవాడు, ఏమని తెలిసినవాడట? నాశనం లేనిదని, నిత్యమైనదని. ఎవరైతే తెలుసుకుంటారో ఈ ఆత్మ నారకంగా, పుట్టుక లేనిది అని, అజ అంటే పుట్టుక లేనిదని, అవ్యయం అంటే నాశనం లేనిది, క్షయం లేనిది అని అర్థం. వ్యయం అంటే ఖర్చు అయిపోతుంది కదా, అవ్యయము అంటే ఖర్చు కానిది, అంటే ఎప్పటికీ ఉండేది అని ఇక్కడ అర్థం. క్షయం లేనిది. సో ఎవరైతే ఆత్మ ఇలా నాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది, క్షయం లేనిది అని తెలుసుకున్నవాడు ఏ విధంగా అటువంటి పురుషుడు మరి పార్థ, అర్జున, కం ఎవరినైనా సరే, ఘాతయతి చంపిస్తాడు, హంతికం అలాగే ఎవరినైనా చంపుతాడు. సో ఆత్మ నాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది, అవ్యయమైనది అని అర్థం చేసుకున్నవాడు ఎవరైనా కానీ ఎవరినైనా అతను ఎలా చంపిస్తాడు, ఎలా చంపుతాడు? ఏది చేయలేడు. నిజంగా ఇది అర్థం చేసుకున్నవాడు, అంటే చేయలేడు అంటే ఇక్కడ అర్థం ఏంటి? అతని ఆత్మ చేయడం లేదు ఈ పని అని చెప్తున్నారు. సో ఆత్మ నాశనం లేనిది, ఇలాంటిదని తెలిసిన వాడు ఎవరిని అయినా అతను ఎలా చంపుతాడు లేదా చంపిస్తాడు. సో అని ఇక్కడ ఈ శ్లోకంలో భగవంతుడు అంటున్నారు అన్నమాట. సో అంటే ఇక్కడ ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే, హింసకు కూడా ఒక ప్రయోజనం ఉన్నది, కానీ అది సరి అయిన ప్రయోజనం కోసం జ్ఞానవంతుడు ఉపయోగిస్తాడు. సో ఎలా ఉపయోగించాలి అనే విషయాన్ని జ్ఞానం ఉన్నవాడికి తెలుసు. అంటే ఎవరినైనా ఆత్మ చంపదు అంటున్నారు కాబట్టి మనం వెళ్ళి చంపేయొచ్చులే అనుకోవడం మరి ఎంత అజ్ఞానం. సో జ్ఞానవంతుడు ఎప్పుడు ఎలా ఈ మాటను ఉపయోగించాలి, ఈ విషయాన్ని అనేది తెలిసి ఉంటాడు. ఉదాహరణకి ఒక హంతకుడికి మరి ఉరిశిక్ష విధించడం జరుగుతుంది. ఇక్కడ ఉదాహరణ చెప్తున్నారు. ఒక జడ్జి ఉన్నారంటే, న్యాయమూర్తి, అతను హంతకుడు అని రుజువు అయినప్పుడు ఏదో శిక్ష వేస్తారు, ఉరిశిక్ష కూడా వేయొచ్చు. కానీ ఆ ఉరిశిక్ష అనేది అక్కడ ఉన్న రూల్స్ను బట్టి అమలు పరుస్తున్నాడు, కానీ అతన్ని చంపించాలనే ప్రత్యేకమైన కోరిక కానీ ఉద్దేశం కానీ న్యాయమూర్తికి లేవు. ఆ రూల్ని బట్టి, లాని బట్టి ఫాలో అవుతున్నాడు. సో అతను చేసిన పనికి ఏ విధమైన శిక్ష అతనికి రావాలో దానిని బట్టి. సో అలా
మరి మనం చేసిన పాపాలకు నెక్స్ట్ జన్మలో అయినా మరి మనం దుఃఖభాగులం కావాల్సిన అవసరం ఉన్నది అని చెప్పి ఈ మను చరిత్ర కూడా చెప్తోంది. అలా మనం ఏదైనా పాపాలు చేసినప్పుడు ఎప్పుడో ఒకప్పుడు అనుభవించాలి. మరి ఈ జన్మలో అనుభవించకపోతే వచ్చే జన్మలో అయినా అనుభవిస్తాం. తప్పనిసరిగా ఈ కర్మ ఫలితాలనేవి ఎప్పుడో ఒకప్పుడు ఉంటాయి. అనుభవించక తప్పదు. మను సంహితం కూడా ఈ విషయాన్ని చెప్తోంది అని చెప్తున్నారు. అంటే ఇప్పుడు ఈ హంతకుడికి రాజు ద్వారా మనకి వచ్చే ఈ శిక్ష మంచిదే అంటున్నారు. ఎందుకు? అతని యొక్క కర్మ అంతా పోయింది. దాంతో అతని పాప పరిహారం జరిగిపోయింది. కాబట్టి అది అదనమాట. సో ఈ జన్మలో చెల్లించేశాడు అతను చేసినటువంటి పాపానికి. సో అలాగే భగవంతుడు యుద్ధం కోసం ఆదేశించినప్పుడు అలాంటి హింస ధర్మం కోసమేనని మనం నిర్ధారించాలి అని చెప్పి ఒక ఎగ్జాంపుల్ చెప్తున్నారు. యుద్ధం చేయించారు, వీళ్ళంతా పోయే యుద్ధం, ఏమి యుద్ధం, ఇదేం న్యాయం, భగవంతుడు కూడా దీన్ని ఎలా ఒప్పుకున్నారు అని మనలో కొన్ని సందేహాలు రావచ్చు. కానీ దానికి ఆన్సర్ ఏమిటంటే మరి ఎవరు చేసిన కర్మ వాళ్ళు ఎప్పుడో ఒకప్పుడు మనం అనుభవించాలి. సో ఆ టైంలో మరి అందరి కర్మలను కూడా ఆ రకంగా చెల్లించేటట్లు భగవంతుడు లేనిదే ఆయన ఆ ప్లాన్ కూడా భగవంతుడికి ఉండదు అని చెప్పి చెప్తున్నారు. కాబట్టి ఇది ఒక రకంగా మరి జరగవలసిందే. అక్కడ ఎవరికి కావాల్సింది వాళ్ళకి, ఎవరికి జరగవలసింది వాళ్ళకి జరుగుతోంది. కాబట్టి ఇక్కడ ఆత్మ వధింపబడేదని కాదు, కానీ న్యాయాన్ని నెలకొల్పడానికి ఆ నామమాత్రపు హింస జరగక తప్పదు అంటున్నారనమాట. సో ఇప్పుడు సర్జరీ చేస్తారు ఒక రోగికి, మరి అది పెయిన్ఫుల్గానే ఉంటుంది, చాలా నొప్పిగా ఉంటుంది. కానీ నొప్పిగా ఉన్నా మరి ఎందుకు చేస్తున్నాం? అక్కడ అది బాగు చేయాలి అంటే ఆ సర్జరీ చేస్తేనే, ఆపరేషన్ చేస్తేనే పేషెంట్ మరి రికవర్ అవ్వడం జరుగుతుంది, క్షేమంగా ఆరోగ్యంగా ఉండగలుగుతాడు. అలాగే ఇలాంటి తప్పులు జరిగినప్పుడు మనకి కష్టమైనటువంటి శిక్ష అనుభవించినా తరువాత మనకి విముక్తి ఆ పాపం నుంచి వస్తుంది అని చెప్పి చెప్తున్నారు. కాబట్టి ఇందులో పాపం అనుకోవడానికి అవకాశం లేదు అని చెప్పి భగవంతుడు ఇలా ఉపదేశిస్తున్నారని భాష్యంలో మనకి వివరణ తెలిపారు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. వాసాంసి జీర్ణాన్ని, జీర్ణమైపోయిన బట్టలు యథా ఏ విధంగా అయితే మనం వదిలిపెట్టేసి విహాయ నవాని గృహ్ణాతి కొత్తవి గ్రహిస్తాము, తీసుకుంటాము. నరోపరాణి మనుషులు అందరూ కూడా వేరే బట్టల్ని, అంటే మన పాత బట్టలు తీసివేసి మనందరం మనుషులంతా ఎలా అయితే కొత్త బట్టలు తీసుకుంటారో తథా అదే విధంగా శరీరాన్ని విహాయ, శరీరం వదిలి జీర్ణమైనటువంటి శరీరాన్ని వదిలి అన్యాన్ని వేరే శరీరాన్ని సంయాతి మీట్ అవుతుంది, అంటే వేరే శరీరాన్ని గ్రహిస్తుంది, తీసుకుంటుంది. నవాని దేహి, కొత్త దేహాన్ని తీసుకుంటుంది ఆత్మ అంటున్నారనమాట. సో మనం పాత బట్టలు తీసివేసి క్రొత్త బట్టలు ఎలా అయితే వేసుకుంటామో మళ్ళీ అలాగే ఆత్మ కూడా శిథిలమైపోయిన శరీరాన్ని వదిలి నూతన శరీరాన్ని గ్రహిస్తుంది అని చెప్తారు. సో అందుకే మన వాళ్ళు చాలాసార్లు ఏముంది బట్టలు మార్చినట్లే ఇది పై తొడిగి ఈ తొడుగు అయితే వేరే శరీరంలోకి వెళ్తుంది, వేరే తొడుగు వస్తుంది అని కూడా మన వాళ్ళు కొందరు అంటూ ఉంటారు. సో ఇది అలా బట్టలు మార్చినట్లుగా ఆత్మ శరీరాన్ని మారుస్తుంది, అది శిథిలమైపోతే శరీరం అని చెప్పి చెప్తున్నారు. రాత బట్టలు వరదే. సో ఇక్కడ మరి చిన్న బేబీ పెరిగి బాల్యం, కౌమార్యం, యవ్వనం, తర్వాత నెమ్మదిగా వృద్ధాప్య స్థితి, ఆ తర్వాత శరీరం శిథిలం అయిపోతే ఈ ఆత్మ ఈ శరీరంలోంచి వెళ్ళి మళ్ళీ వేరే శరీరంలోకి వెళ్ళడం చూపిస్తున్నారు. మళ్ళీ బేబీ, ఇట్లా ఈ సైకిల్ జనన మరణ చక్రాన్ని ఇక్కడ చూస్తున్నాం. ఈ చక్రం ఇలా సాగుతూనే ఉండాలా, దీని నుంచి విముక్తి లేదా అనే డౌట్ వస్తే దానికి ఆన్సర్ మీకు తెలిసే ఉంటుంది, ఎందుకంటే మీరు 18 డే క్లాస్ చూశారు కాబట్టి. ఎప్పుడు ఈ చక్రం నుంచి విముక్తి వస్తుందో మనం అది కూడా చూస్తాం. నెక్స్ట్ శ్లోకంలో ఇంకా ఆత్మను గురించే చెప్తున్నారు. నైనం ఛిందంతి శస్త్రాణి నైనం దహతి పావకః
న చైనం క్లేదయంత్యాపో న శోషయతి మారుతః. సో ఈ ఆత్మనెవ్వరూ కూడా ముక్కలు చేయలేరు, అలాగే ఆత్మనెవరు దహించలేరు. నైనం దహతి పావకః, అగ్ని కూడా దీనిని దహించలేదు, ఏ అస్త్రము కూడా దీనిని ముక్కలు చేయలేదు, కట్ చేయలేదు. నైనం క్లేదయంతి ఆపో, ఆపో అంటే నీరు, నీరు దీనిని తడపలేదు. నా శోషయతి మారుతః, మారుతః అంటే వాయువు, గాలి, గాలి దీనిని ఆరబెట్టలేదు. సో ఈ ఆత్మను ఏ అస్త్రాలు ముక్కలు చేయలేవు, ఈ అగ్ని దీనిని దహించలేదు, నీరు దీనిని తడపలేదు, వాయువు దీనిని ఆరబెట్టలేదు. సో ఏది చేయలేవు, ఏది ఈ ఈ పంచభూతాలేమిటి, ఆయుధాలేమిటి, వీటి యొక్క మహత్యం కానీ ప్రతాపం కానీ ఆత్మ మీద పనిచేయవు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. వీటన్నిటికీ అతీతమైనది ఆత్మ. 23rd శ్లోక అది. ఇంకా ఆత్మ లక్షణాలు అన్నమాట. అచ్ఛేద్యోయమదాహ్యోయం అక్లేద్యో శోష్య ఏవచ నిత్య సర్వగతస్థాణుర్ అచలోయం సనాతనః. సో అచ్ఛేద్య, ఛేదింపబడనిది, ఇది ఛేదించడం ఎవరి వల్ల కాదు. అయం అంటే ఈ అయం అంటే ఈ ఆత్మ అని అర్థం. ఆదాహ్య, దహించబడలేదు, దీన్ని ఎవరూ దహించలేరు. ఇందాక చెప్పిందే మళ్ళీ ఇక్కడ ఇంకా క్లియర్గా చెప్తున్నారన్నమాట. అలాగే అయం, ఈ ఆత్మనెవరు దహించలేరు. అక్లేద్య, ఎవరు తడపలేరు. శోష్య, ఎవరు ఎండబెట్టలేరు, ఆరబెట్టలేరు నిశ్చయంగా ఈ ఆత్మను. నిత్యమైనది, సర్వగతం అంటే సర్వవ్యాపకం, ఈ ఆత్మ సమస్తంలోనూ ఉంది. అంటే దాని అర్థం ఏమిటి, అందరిలో అన్నిట్లో ఆత్మతత్వం ఉన్నది. ఏమిటి ఆత్మతత్వం అంటే భగవంతుడి యొక్క, ఆయన యొక్క శక్తి, ఆయన యొక్క అంశ, అంటే భగవంతుల్లో పార్ట్ ప్రతిదీ కూడా అని చెప్పి చెప్తున్నారు. అది భగవంతుడు సర్వాంతర్యామి అంటాం కదా, ఈ ఆత్మ సర్వగతం అన్నారు అంటే ఇదంతా భగవత్ తత్వం సమస్తంలోనూ వ్యాపించి ఉన్నది అని చెప్తూ, స్థాణు మార్చడానికి వీల్లేనిది ఇది. ఆ తర్వాత అచల అంటే చలనం లేనిది. అంటే చలనం లేనిది అంటే కదలకుండా ఉంటుంది అని కాదు, దాని ఏ రకంగా కూడా చలించదు దేనికి కూడా అని దాని అర్థం. అలాగే ఈ అయం, ఈ ఆత్మ అచలమైనది, చలించనిది, సనాతనమైనది, మరి ఎప్పటి నుంచో శాశ్వతంగా ఒకే రకంగా మార్పు లేకుండా ఉన్నది కాబట్టి సనాతనం అంటూ ఈ ఆత్మతత్వాన్ని, లక్షణాల్ని ఇంత అద్భుతంగా మళ్ళీ మనకి వివరించారు. ఛేదింపబడనిది, మరి ఎవరు కూడా దానిని దహించలేరు, తడపలేరు, అలాగే ఆరబెట్టలేరు, నిత్యము సర్వత్రా వ్యాపించి ఉన్నది, మార్పు లేనిది, అచలము, సనాతనము అయి ఉన్నది ఈ ఆత్మ. అవ్యక్తోయం అచింతోయం అవికార్యోయం ఉచ్యతే తస్మాదేవం విదిత్వైనం నానుశోచితుమర్హసి. సో అవ్యక్తం అంటే కనిపించదు నీకు, కానీ సర్వత్రా ఉన్నది. అలాగే మన ఇమాజినేషన్ అందనిది అని అర్థం అన్నమాట. అచింత్యం అంటే మన ఇమాజినేషన్ కి అందనిది ఈ ఆత్మ, అంటే మన ఆలోచనలకు అందనిది అన్నమాట ఈ ఆత్మ. అంటే మనం ఇమాజిన్ చేయాలి అంటే చాలా కష్టం ఆ తత్వం, అందుకని ఆలోచనకి ఊహింపరానిది అంటున్నారు. అయం ఏమిటి ఈ ఆత్మ, అవికార్యం అంటే ఏమి మార్పు లేనిది మన అని అర్థం, స్థిరమైనది అని ఉచ్యతే అని చెప్పబడింది. తస్మాత్ కాబట్టి ఏవం ఈ రకంగా విదిత్వ దీనిని అర్థం చేసుకుని నువ్వు ఏనం ఈ ఆత్మని ఈ రకంగా అర్థం చేసుకుని నానుశోచితం అంటే నా అనుశోచితం అంటే దుఃఖించడం, నా అర్హసి నువ్వు దుఃఖించవద్దు, దుఃఖించవలదు అంటున్నారనమాట. అనుశోచతి అంటే దుఃఖించడం, నా అనుశోచితం నా అర్హసి అంటే దుఃఖించడం వద్దు, దుఃఖించవలదు అంటున్నారు. సో ఈ ఆత్మతత్వం అవ్యక్తమైనది, అచింత్యం అంటే మన ఊహకందనిది, మార్పు లేనిది అని చెప్పబడింది. ఉచ్యతే అంటే చెప్పబడింది. ఈ విషయాన్ని తెలిసిన తర్వాత ఇక దేహాన్ని గురించి నీవు
చింతించవద్దు. నువ్వు అలా ఈ దేహాన్ని ఏదో దేహం ఇది, అసలు ఆత్మతత్వం అంటే ఇది. మనం ఎవరు? మనం ఈ కనిపించే ఈ దేహమా? 4 రోజులుండి వెళ్ళిపోయే దేహమా? ఈ లోపల ఉన్న ఆత్మ ఇది. ఈ శరీరం కాకపోతే ఇంకొక శరీరంలోకి వెళ్తుంది. మనం అసలు ఈ ఆత్మ, మనం ఈ దేహం కాదు. ఇది ఒక తొడుగు. పాత బట్టలు తీసివేసి కొత్త బట్టలు వేసుకున్నట్లు జీర్ణమైన శరీరం వదిలేసి వేరే శరీరంలోకి వెళ్తున్నాం. అంటే మనం ఆత్మతత్వం, భగవంతుడి యొక్క అంశ అయిన ఆత్మ. ఈ ఆత్మను ఎవ్వరూ ఏమీ చేయలేరు. ఇది సర్వవ్యాపకం, మరి మార్పు లేనిది, మన ఊహకందనిది, క్షయం లేనిది, నాశనం లేనిది. కాబట్టి అటువంటి ఆత్మతత్వం ఉన్నప్పుడు నువ్వు ఈ దేహాన్ని గురించి నువ్వు చింతించవద్దు అని చెప్పి చెప్తున్నారు. కాబట్టి నువ్వేదో చంపుతానంటున్నావు, నువ్వు ఎవరి ఆత్మను కూడా నువ్వు చంపలేవు. కాబట్టి ఇదంతా ఏంటంటే కొంచెం చంపినప్పుడు నొప్పి ఉంటుంది, బాధ ఉంటుంది. కానీ ఆ పాపాలన్నీ కూడా దాంతో పాటు వాళ్ళు చెల్లిస్తున్నారు అని కూడా ఇంతకు ముందు చెప్పారు. సో పాపం చేసినప్పుడు శిక్ష తప్పదు, ఏదో ఒక రకంగా మనం అనుభవిస్తాం. సో ఆ తర్వాత వాళ్ళకి ఆ పాపాలన్నీ ఆ నొప్పితో పోతాయి. తర్వాత వాళ్ళకి మంచి ఉన్నతి వస్తుంది అని చెప్పి చెప్పడం జరిగింది. అధచైనం నిత్యజాతం నిత్యం వా మన్యసేం అమృతం మన్యసే మృతం తథాపి త్వం మహాబాహో నైనం శోచితుమర్హసి. సో అధచైనం నిత్యజాతం. ఒకవేళ ఈ ఆత్మను నిత్యజాతం, ఎప్పుడు పుట్టేదిగా గనక నువ్వు అనుకున్నావు అనుకో, అంటే ఆత్మ కూడా పుడుతూ మరణిస్తుంది అని నువ్వు అనుకున్నావే అనుకో. ఒకవేళ అసలు దీనికి మరణం లేదు, బట్ నువ్వు ఒకవేళ ఆత్మకు కూడా మరణం ఉందని అనుకున్నావు అనుకో, మన్యసే మృతం. నువ్వు మన్యసే అంటే అనుకోవడం. ఏమని? మృతం. ఈ ఆత్మ మరణిస్తుందని నీకు అనిపించింది అనుకో ఒకవేళ నీకు. తథాపి అంటే అయినప్పటికీ కూడా త్వం నువ్వు మహాబాహో అంటే ఎంతో పరాక్రమవంతుడా, మహాబాహువులున్న అర్జున, నైనం శోచితుం అర్హసి, నువ్వు అయినా కూడా దుఃఖించవలసిన అవసరం లేదు అంటున్నారు. ఒకవేళ నీకు ఈ ఆత్మ ఎప్పుడు ఇలా ఆత్మ కూడా శరీరంలాగా పుడుతూ మరణిస్తూ ఉంటుందేమో అని నువ్వు అనుకున్నప్పటికీ కూడా నువ్వు దుఃఖించవలసిన అవసరం లేదు అంటున్నారు అన్నమాట. ఎందుకు ఇదేమిటి ఇలా అంటున్నారు? మరి ఆత్మ కూడా మరణిస్తే ఎందుకు దుఃఖించకూడదు? అసలు ఆత్మకు మరణం లేదు. కానీ ఇది ఎందుకు చెప్తున్నారో మనకి నెక్స్ట్ శ్లోకంలో అర్థమవుతుంది. ఇదేమిటి? ఒకవేళ నువ్వు ఆత్మ కూడా మరణిస్తుంది, మళ్ళీ పుడుతుంది అని అనుకున్నా కూడా నువ్వు దుఃఖించవలసిన అవసరం లేదు అంటున్నారు. ఎందుకని? నెక్స్ట్ శ్లోకాలో చెప్తున్నారు. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేతే నత్వం శోచితుమర్హసి. జాతస్య హి ధ్రువం మృత్యు, పుట్టిన ప్రతిదీ కూడా ధ్రువం, గ్యారంటీగా పోతుంది. పుట్టారు అంటే పుట్టుకనేది ఉంది అంటే అంతం అనేది ఉంటుంది. ధ్రువం జన్మ మృతస్య చ అంటే మరలా అని కూడా అని అర్థం. సో అలాగే ధ్రువం జన్మ గ్యారంటీ. ఎప్పుడు? మృతస్య, చనిపోయిన తర్వాత మళ్ళీ జన్మ కూడా గ్యారంటీ. పుట్టిన తర్వాత పోవడం గ్యారంటీ, అలాగే పోయిన తర్వాత మళ్ళీ పుట్టడం కూడా గ్యారంటీ. సో పుట్టిన ప్రతి వాళ్ళు మరి పోతారన్నది మన అందరికీ తెలిసిన విషయమే. ఆ విషయం గురించి ఆలోచించవు, కరెక్టే. కానీ అందరికీ మనకు తెలుసు, పుట్టారు ఎవరైనా, మనమైనా జంతువులు అయినా పక్షులైనా ఏదైనా పుట్టారు అంటే, పుట్టుక ఉన్నది అంటే ఎప్పుడో ఒకప్పుడు మరి మృత్యు ఉంటుంది. అలాగే భగవంతుడు ఏమంటున్నారు? అలా మృత్యు వచ్చింది అంటే మళ్ళీ పుట్టడం కూడా గ్యారెంటీ. పుట్టిన తర్వాత మరణం ఎంత గ్యారంటీయో, పోయిన తర్వాత మళ్ళీ పుట్టడం కూడా అంతే గ్యారంటీ. కాబట్టి నువ్వు ఆత్మ మరణిస్తుంది అని నువ్వు ఒకవేళ అనుకున్నా, మరి నువ్వు ఈ కారణంగా నువ్వు దుఃఖించొద్దు అంటున్నారు. ఎందుకు? ఇలా పుట్టిన ప్రతిదీ పోతుంది, పోయిన ప్రతిదీ మళ్ళీ పుడుతుంది గ్యారంటీగా. తస్మాత్ కాబట్టి అపరిహార్యేతే, ఇలా అనివార్యమైన దానికోసం నత్వం శోచితుం అర్హసి. సో అనుశోచితం, నువ్వు శోకించడం అర్హసి, అనవసరం. నువ్వు త్వం అంటే నువ్వు బాధపడకు. ఎందుకంటే పుట్టిన ప్రతిదీ పోవలసిందే, పోయిన తర్వాత ప్రతిదీ మళ్ళీ పుట్టవలసిందే గ్యారంటీ. కాబట్టి ఈ తప్పనిసరి అయిన దానికోసం నువ్వు దుఃఖించొద్దు. పోయారని మనం అనుకుంటాం, కానీ వాళ్ళు ఎలాగో మళ్ళీ పుట్టారు అని చెప్పి ఇక్కడ చెప్తున్నారు.
నెక్స్ట్ 28వ శ్లోకం. అవ్యక్తాదీని భూతాని అవ్యక్తం అధ్యాని భారత అవ్యక్త నిధనాన్యేవ తత్ర కా పరిదేవన. సృజింపబడ్డ జీవులందరూ ముందు కనిపించరు కదా, అవ్యక్తంగా ఉంటారు, మధ్యలో కనపడతారు. అంటే భగవంతుడు ఆ జీవిని మరి సృష్టించిన, నిన్న ఎవరో అడిగారు వీళ్ళంతా ఎక్కడి నుంచి వస్తున్నారు, ముందు ఎవరూ లేరు అంటే మనం అనుకుంటున్నాం ఎవరూ లేరని. భగవంతుడు సృష్టి జరిగినప్పుడు ఆటోమేటిక్గా ఎంతమంది ఏమిటి అనేది ఆయనకు తెలుసు. సో వీళ్ళంతా నీకు ముందు కనిపించరు, మధ్యలో వాళ్ళు పుట్టినప్పుడు కనిపిస్తారు, కనిపించి మళ్ళీ వాళ్ళు పోయిన తర్వాత మళ్ళీ కనిపించరు, అంతే కదా. మరి ఇప్పుడు మనకి పుడతాము, పుట్టక ముందు మనం ఎక్కడున్నాము, ఎవరికి కనిపిస్తాము, మళ్ళీ మనం పోయిన తర్వాత మళ్ళీ ఎక్కడున్నాము, ఎవరికి కనిపిస్తాం. అలాంటప్పుడు మధ్యలో కొంతకాలం కనిపిస్తున్నాం, అంతకు ముందున్నది కనిపించడంలా, ఈ పోయిన తర్వాత కనిపించడంలా, మధ్యలో కొంతకాలం మన పాత్ర ఎన్నాళ్ళు ఉండాలో ఈ నాటక రంగం మీద అన్నాళ్ళు మనం ఉంటున్నాం. ఉన్నప్పుడు ఇలాంటి వాటి కోసం దుఃఖించడంలో ఏమైనా అర్థం ఉందా? అవసరం ఏమున్నది? ఇది వాళ్ళు పుట్టకముందు వాళ్ళు ఎవరో మనకు తెలియదు, పుట్టారు అయిపోయింది, మళ్ళీ వెళ్ళిపోయారు, వెళ్ళిపోయిన తర్వాత మళ్ళీ మనకు కనిపించరు. సో ఇలా మధ్యలో కొన్నాళ్ళు మనం ఇక్కడ ఉంటాం, దానికోసం దుఃఖించంటే వేదాంతంలో కూడా అద్భుతమైన వేదాంతం అన్నమాట. మనం నిజంగా ఆలోచిస్తే ఉన్నన్నాళ్ళు ఉన్నాము, ఎలా దుఃఖించకుండా ఉంటామంటే అవన్నీ దేనికి వస్తున్నాయి, మనం డెవలప్ చేసుకునే అటాచ్మెంట్స్, రాగద్వేషాలు. అలా అని ఎవరి మీద ప్రేమ లేకుండా ఎలా ఉంటామంటే మనం చేయవలసిన బాధ్యతలు చెయ్యాలి, కానీ ఆ ప్రాకులాట, అటాచ్మెంట్ వల్ల వచ్చేది దుఃఖమే తప్పితే ఏమీ లేదు. అందుకని వీలైనంత వరకు సమత్వంతో ఉండండి ఉండండి అని భగవంతుడు పదే పదే ఇన్ని విధాలుగా చెప్పిన కారణం అది. ప్రాక్టికల్గా కూడా మనం ఆలోచిస్తే ఇందులో మనకి ఎవ్రీ డే మనం కొంచెం ఫాలో అయినా మనకి ఎంతో మనశ్శాంతి వస్తుందన్నమాట. అంత చక్కగా అంటే ఈ టెంపరీగా కొన్నాళ్ళు ఉండేదానికోసం ఈ ప్రాకులాటలు, ఈ రాగాలు, ద్వేషాలు, కోపాలు, తాపాలు, ఈర్ష్యలు, అసూయలు ఎందుకు? సమత్వంతో ఉంటే మనకి ఇష్టం లేనిది జరిగినా మనం దానిని త్రోసిపుచ్చి మనం మనస్సుని ఎఫెక్ట్ అవ్వకుండా ప్రశాంతంగా ఉండగలిగితే మనకి ఎంత మనశ్శాంతి మనకే ఉంటుంది కదా. కాబట్టి ఈ దుఃఖాలన్నీ కూడా తగ్గించుకోవడం అంటే ఏది పట్టించుకోకుండా ఉండమని కాదు, మనం చేసే బాధ్యతలన్నీ పర్ఫెక్ట్గా నిర్వర్తించి ఏది జరిగినా మనం తట్టుకోగలిగి సమత్వంతో ఉండగలిగే మనస్థైర్యాన్ని పెంచుకోవడం కోసం భగవంతుడు ఇంత వివరంగా ఈ మాటలన్నీ చెప్తున్నారు. సో మధ్యలో కనపడుతుంది, ముందు కనిపించదు, తర్వాత పోయిన తర్వాత కనిపించదు ఈ శరీరం. ఇలాంటి దానికోసం దుఃఖించాల్సిన అవసరం ఏముంది? ఒకవేళ నువ్వు ఆత్మ నిజంగానే పుడుతుంది పోతుంది అని నువ్వు అనుకున్నా కూడా దుఃఖించకూడదు. ఎందుకంటే పుట్టిన ప్రతిదీ పోవలసిందే, పోయిన ప్రతిదీ మళ్ళీ పుట్టడం కూడా గ్యారెంటీ. సో పుడుతుంది, అలాగే మరి నువ్వు పుట్టక ముందు కనిపించము, పుట్టిన తర్వాత కొన్నాళ్ళు ఉంటాము, మళ్ళీ పోయిన తర్వాత మళ్ళీ కనిపించవు. ఇలాంటి దానికోసం దుఃఖించి ఏమి ఉపయోగం? అంటే ఇలా విపరీతమైన దుఃఖం దేనికి? ఇది జరిగిపోతున్న విషయమే, తప్పనిసరి. ఇది ద లా ఆఫ్ నేచర్. ఇది ఇది ఈ రకంగా ప్రకృతి సాగిపోతూ ఉంటుంది. మీరు దీన్ని అర్థం చేసుకుని సమాధాన పడండి, ఇలా దుఃఖంలో మునిగిపోవద్దు అని చెప్తున్నారు. ఇది జరగవలసిందే, అనివార్యమైన దానికోసం విపరీతమైన దుఃఖం వద్దు, నీ బాధ్యతను నువ్వు నిర్వర్తించు అని చెప్తున్నారు. ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం ఆశ్చర్యవద్ వదతి తథైవ చాన్యః ఆశ్చర్యవచ్చైనమన్య శృణోతి శ్రుత్వాప్యేనం వేద న చైవ కశ్చిత్. ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం. సో అద్భుతమైన దానిగా చూస్తారు ఎవరు? ఒకడు. కశ్చిత్ అంటే ఒకళ్ళేమో అద్భుతమైన దానిగా ఈ ఏనం, ఈ ఆత్మను. దేనిని అంటే ఈ ఏనం అంటే ఈ ఆత్మను ఒకరు అత్యంత ఆశ్చర్యకరమైనది అనే విధంగా చూస్తారట. ఆశ్చర్యవద్ వదతి తథైవ చ అన్యః. అన్యులు వేరొకరు దీనిని అద్భుతమైనది అని చెప్పేసి వదతి, దాని గురించి చెప్తారు. కొంతమంది ఏమో చూస్తారు, ఇది అత్యంత ఆశ్చర్యకరమైనదే ఈ ఆత్మ అని కొంతమంది దానిని తెలుసుకోగలుగుతారు. ఇంకా కొంతమంది ఈ ఆత్మ చాలా ఆశ్చర్యకరమైనదని చెప్తారు. ఆశ్చర్యవచ్చై అమన్య శృణోతి.
ఇంకా అన్యులు, ఇంకా కొందరు ఇది మహా ఆశ్చర్యకరమైనది అని చెప్పి శృణోతి, వింటారు కొంతమంది. శ్రుత్వాప్యేనం, అయితే కొంతమంది విన్నా కూడా వేదన చైవ కశ్చిత్, వేరే వాళ్ళు ఇంకొకడు ఉన్నాడు అంటే విన్నా కూడా అర్థం చేసుకోలేని వాడు ఇంకొకడు ఉంటాడు ఈ ఆత్మతత్వాన్ని అని చెప్పి చెప్తున్నారు. సో ఈ ఆత్మతత్వాన్ని ఏ రకంగా జనులు అర్థం చేసుకుంటారంటే కేటగరైజ్ చేస్తున్నారనమాట. కొంతమంది ఆత్మ అద్భుతమైనదని కాంచుతారు అంటే చూస్తారు అంటే తెలుసుకుంటారు. ఎలా తెలుసుకుంటారు? వాళ్ళు అనుభవపూర్వకంగా తెలుసుకుంటారు. ఇలా మాటలతో ఓహో ఆత్మ అద్భుతమైనదట అని చెప్పేసి అనగానే మనకి తెలిసిపోయింది అనుకోవడానికి ఎలా ఉంటుంది? నొప్పి ఎప్పుడు ఈ ఎగ్జాంపుల్ మనకి ఈజీగా ఉంటుంది. ఏదైనా చెయ్యో కాలో విరిగిందనుకోండి, మన వాళ్లకు, మన ఇంట్లో వాళ్ళకు, మన స్నేహితులకు, ఎవరికో ఒకరికి ఏదైనా ఫ్రాక్చర్ లాంటిది ఏదైనా జరిగినా, ఏదో ఒక నొప్పి వచ్చింది అంటే వాళ్ళు బాధపడుతుంటే చూస్తాం, అయ్యో పాపం చాలా బాధపడుతున్నారే అని అర్థమవుతుంది. కానీ ఆ నొప్పి ఎలా ఉంటుంది ఎగ్జాక్ట్గా అన్నది మనకు కూడా అదే నొప్పి వస్తే కానీ అర్థం కాదు. అంతే కదా, స్వయంగా మనం ఎక్స్పీరియన్స్ చేస్తే కానీ చెప్పలేం మనం ఆ నొప్పిని ఎలా ఉంటుంది అనేది నిజంగా అర్థం అవ్వాలంటే. ఈ ఆత్మతత్వం మనం చదివి తెలుసుకోవడము, ఎక్స్పీరియన్స్తో తెలుసుకోవడంలో ఉన్న డిఫరెన్స్ కూడా అది. సో కొంతమంది ఎక్స్పీరియన్స్తో ఆత్మని చూస్తారు అంటే వాళ్ళ ఆత్మతత్వంలోకి వెళ్ళగలుగుతారు, ఆత్మతత్వాన్ని అర్థం చేసుకోగలుగుతారు. ఇదే మనం ఆత్మతత్వాన్ని తెలుసుకోవడం, ఆత్మ సాక్షాత్కారం, భగవత్ తత్వాన్ని తెలుసుకోవడం, పరతత్వాన్ని తెలుసుకోవడం, రకరకాల మాటలు వాడుతూ ఉంటాం, కానీ అన్నిటికీ అర్థం అదే. కాబట్టి ఆ తత్వాన్ని తెలుసుకున్న వాళ్ళు కొందరు ఉంటారు, వాళ్ళు ఆత్మతత్వాన్ని చూసిన వాళ్ళు అని అర్థం. ఇక్కడ చూడటం అంటే అనుభవపూర్వకంగా తెలుసుకోవడం. ఇంకా కొందరు అద్భుతమైన దానిగా వదతి అంటే చెప్తూ ఉంటారు, వర్ణిస్తూ ఉంటారు. ఎందుకు? ఇలా మనం పుస్తకాలు చదివి మనం కూడా ఓహో ఇదట ఆత్మతత్వం అని చెప్పి వర్ణిస్తూ ఉంటారు. ఇంకా కొందరు అద్భుతమైనదని శ్రవణం చేస్తూ ఉంటారు. కొందరు వర్ణించిన వాళ్ళు చెప్తూ ఉంటే వినేవాళ్ళు ఉంటారు కదా, ఓహో ఈ ఆత్మతత్వం ఇలాంటిదా అని చెప్పి వింటూ ఉంటారు. కొందరు శ్రవణం చేస్తారు ఆత్మతత్వాన్ని. ఇంకా కొందరు శ్రవణం చేసినా కూడా దాని గురించి ఏమాత్రం వాళ్ళకి తెలియకుండా ఉంటుంది. సో విన్నా కూడా కొందరికి ఏమి అంతుపట్టదు అని చెప్పి 4 రకాలుగా ఈ ఆత్మతత్వాన్ని తెలిసిన వాళ్ళు ఆత్మతత్వాన్ని గురించి ఎలా ఆత్మతత్వాన్ని ఏ విధంగా చూస్తారు అనే వాళ్ళు 4 కేటగిరీస్. ఇలా ఆత్మతత్వాన్ని అనుభవపూర్వకంగా తెలుసుకున్న వాళ్ళు, కొందరేమో దాని క్వాలిటీస్ ఇవి అని తెలుసు కానీ తత్వాన్ని అర్థం చేసుకోలేకపోయినా వర్ణిస్తారు. ఇంకా కొందరు వర్ణించినప్పుడు విని శ్రవణం చేసి ఓహో ఇది ఇట్లాంటి ఆశ్చర్యకర తత్వం ఉన్నదని అని అన్నది వింటారు. ఇంకా కొందరు విన్నా కూడా దాని గురించి ఏమాత్రం వాళ్ళకి ఐడియా ఉండదు అని చెప్పి 4 రకాలుగా ఉంటుంది. ఈ ఉపనిషత్తుల మీదే ఆధారపడి ఉంది. ఈ భగవంతుడు చెప్పిందంతా ఉపనిషత్ సారం. ఈ భగవద్గీత సమస్త ఉపనిషద సారం అన్నమాట. సో ఈ క్రింది కఠోపనిషత్ అనే ఉపనిషత్తులో ఇటువంటి శ్లోకమే ఉన్నదన్నమాట కింద. అందుకే మనకు ఆశ్చర్యం లేదు, ఎందుకంటే భగవంతుడు చెప్పిన భగవద్గీత సర్వోపనిషత్ సారం అని చెప్పి గీత మనం మొదట్లోనే శంకరాచార్యుల వారు రాసిన గీతా మహత్యంలో ఉంటుందన్నమాట. సర్వోపనిషదో గావో గోపాలనందన. సో ఉపనిషత్తులన్నీ గోవు అనుకుంటే ఆ ఉపనిషత్ సారం ఏమిటి అంటే ఆ గోవులోని పాలు అదంతా పిండి మనకి గోపాలనందనుడు అర్జునుడికి భక్తులందరికీ అందిస్తున్నారు ఈ ఉపనిషత్ సారాన్ని అని చెప్పి ఆయన ఆ రకంగా వర్ణించారు గీతా మహత్యంలో శంకరాచార్యులు. సో ఇది సర్వోపనిషత్ సారం ఇందులో ఉంది. అందుకే కఠోపనిషత్తులో ఇలా చెప్పారనమాట. ఏమి అంటే ఎంతో పెద్ద జంతువు అయినా సరే ఒక ఘనమైన అశ్వత్థ వృక్షం లందే కాకుండా ఒక అంగుళం మాత్రం స్థలంలో కోట్లాది సంఖ్యలో ఉండే సూక్ష్మజీవుల్లో కూడా ఆత్మ ఉంది అనే విషయం నిక్కం అని చెప్పి చెప్తున్నారు. సో ఎంతో పెద్ద ఏనుగైనా అంటే ఒక చిన్న ఇంచులో ఎన్నో బ్యాక్టీరియాలు ఉంటాయి, ఎన్నో వేల బ్యాక్టీరియాలు. ఆ బ్యాక్టీరియాల్లో ఉండే ఆత్మైన అన్నిట్లో ఉండే ఆత్మ మరి ఎంత అద్భుతం! పెద్ద ఏనుగులోనూ ఉంటుంది, చిన్ని సూక్ష్మజీవిలో కూడా ఉంటుంది అని చెప్పి చెప్తున్నారు. సో ఈ శ్లోకంలో
అలా ఆత్మను గురించి రకరకాలుగా కొందరు అర్థం చేసుకుంటారు. ఇదే విషయం ఈ కఠోపనిషత్తులో అంటున్నారు. శ్రవణయాపి బహుభిర్యో నలభ్య శృణ్వంతోపి బహవోయం న విద్యుః ఆశ్చర్యవక్త కుశలోస్య లబ్ధ ఆశ్చర్యోస్య జ్ఞాత కుశలానుశిష్ట. కొందరు బాగా అర్థం చేసుకున్న వాళ్ళు ఉంటారు, అల్పజ్ఞులేమో మరి విన్నా కూడా తెలుసుకోలేరు, కొందరేమో విని ఓహో అనుకుంటారు, కొందరేమో వర్ణించగలుగుతారు, కొందరు నిజంగా దాని యొక్క తత్వాన్ని తెలుసుకోగలుగుతారు అని చెప్పి చెప్తున్నారు. కఠోపనిషత్తులు ఇదే శ్లోకం కూడా ఉంది. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. ఈ భౌతిక దేహంలో మరి ఎప్పుడు ఉండేటటువంటి ఆత్మ అవధ్య, చంపబడదు. అయం ఈ ఆత్మ మనిషి దేహంలో ఎప్పుడు ఉంటుంది, పోయే వరకు ఆత్మ. ఈ ఆత్మనెవ్వరూ చంపలేరు. దేహే సర్వస్య భారత, అందరి శరీరాల్లో ఉండే ఈ ఆత్మను ఎవ్వరు, నిత్యము ఉండే ఈ ఆత్మ ఎవ్వరు కూడా చంపలేరు. తస్మాత్ కాబట్టి సర్వాణి భూతాని, అన్ని జీవరాశుల్లోనూ మరి ఏ జీవరాశిని గురించి కూడా నత్వం శోచితుం అర్హసి, నువ్వు దుఃఖించడం అనవసరం, దుఃఖించొద్దు ఎవరి గురించి. ఎందుకంటే దేహంలో ఉండే ఈ ఆత్మని ఎవ్వరూ కూడా చంపలేరు అని చెప్పి మళ్ళీ భగవంతుడు ఇక్కడ ఆయనకు ఆ గ్యారెంటీ ఇస్తున్నారనమాట. సో ఇలా మనిషి పోయినా ఈ ఆత్మ వేరే శరీరంలోకి వెళ్తుంది. ఇది భౌతిక పాంచభౌతిక శరీరం అని మన వాళ్ళు అంటూ ఉంటారు చూడండి. ఎవరైనా పోతే పాంచభౌతిక శరీరం అంటే పంచభూతాలతో తయారైన ఈ శరీరం తాత్కాలికం, ఉన్నన్నాళ్ళు ఉంటుంది. ఆ తర్వాత ఎప్పుడైతే ఈ శరీరం మరి పాత బట్టల్లాగా శిథిలం అయిపోతుందో ఆత్మ అది వదిలేసి వేరే శరీరంలోకి వెళ్తుంది. కాబట్టి నువ్వు ఈ ప్రాణుల గురించి, అన్ని దేహాల్లో ఉండే ఈ ఆత్మకు చావు లేదు నువ్వు, కాబట్టి ఎవ్వరి గురించి తస్మాత్ కాబట్టి సర్వాణి భూతాని, అన్ని ఏ జీవరాశి, అన్ని సమస్తం అందరి గురించి కూడా నువ్వు దుఃఖించవలసిన అవసరం లేదు ఎవరి గురించి అని చెప్పి చెప్తున్నారు. ఎందుకు అంటే ఆత్మకు చావు అనేది లేదు కాబట్టి. అంత చక్కగా భగవంతుడు ఈ ఆత్మతత్వాన్ని వివరించడం జరిగింది. సో అది 30th శ్లోక. 31st శ్లోక. స్వధర్మమపి చావేక్ష్యన్ అవికంపితుమర్హసి ధర్మ్యాది యుద్ధాశ్రేయో అన్యత్ క్షత్రియస్య న విద్యతే. సో ఇక్కడి నుంచి క్షత్రియ స్వధర్మం గురించి చెప్తున్నారనమాట. ఇప్పుడు స్వధర్మ, ఈ ఆత్మతత్వం గురించి మొత్తం చెప్పి ఈ ఆత్మ ఎలాంటిదంటే ఎంత ఆశ్చర్యకరమైనదని కొంతమంది తెలుసుకుంటారు, కొందరేమో వర్ణించగలుగుతారు, కొందరేమో విని ఓహో ఇలా ఉంటుందా అని అనుకోగలుగుతారు, కొందరు విన్నా కూడా వాళ్ళకి అది కూడా అర్థం కాదు. అది ఈ ఆత్మతత్వం. అందరిలోనూ ఉన్న ఈ ఆత్మతత్వం ఈ గుని ఎవరు కూడా చంపలేరు. కాబట్టి నువ్వు ఏ జీవి గురించి కూడా దుఃఖించవలసిన సర్వాణి భూతాని, భూతాని అంటే జీవరాశులు, భూతాలంటే భూతాలు కాదు, అన్ని జీవరాశి. కాబట్టి నువ్వు ఏ జీవరాశిని గురించి కూడా దుఃఖించవలసిన అవసరం లేదు. అంటే అందరినీ చంపేసి నువ్వు బాధపడద్దు అని కాదు. ఇక్కడ తత్వాన్ని వివరాన్ని చెప్తున్నారు. చేయడానికి కారణం, నువ్వు చంపడానికి కారణం ఏమిటన్నది కూడా నెక్స్ట్ ఇప్పుడు స్వధర్మంలో చెప్తారు. అది నీ డ్యూటీ. కాబట్టి ఫస్ట్ మనుషులు పోతారని జాలి పడుతున్నాడు కాబట్టి ఇది అసలు ముందు మనం ఈ బాడీ కాదు, పోయినా కూడా ప్రతిదీ మళ్ళీ పుట్టవలసిందే ఈ బాడీ. అలా ఈ మనం ఎవరిమి అంటే ఆత్మ, ఆత్మను ఎవరు ఏమీ చేయలేరు. కాబట్టి అందరిలో ఉండే ఈ ఆత్మ గురించి నువ్వు తప్పనిసరిగా ఉంటుంది, దాన్ని ఎవరు ఏమీ చేయలేరు. కాబట్టి నువ్వు ఈ విషయం గురించి ఎవరి గురించి కూడా వాళ్ళు పోతున్నారు అంటే వాళ్ళు పోవడం లేదు, వాళ్ళ ఆత్మ అలాగే ఉంటుంది. కాబట్టి నువ్వు దుఃఖించవలసిన అవసరం లేదు అంటున్నారు అనమాట. నెక్స్ట్ స్వధర్మమపి చావేక్ష్యన్ అంటే స్వధర్మం గురించి చెప్పడం ప్రారంభించారు. సో స్వధర్మం, నీ యొక్క స్వధర్మాన్ని నిక్కంగా తప్పనిసరిగా ఆవేక్ష భావించి వికంపితం, నువ్వు సందేహించకుండా నా అర్హసి, నువ్వు సందేహించడం నీకు కరెక్ట్ కాదు. నీ స్వధర్మాన్ని నువ్వు డౌట్ చేస్తున్నావు. నీ ధర్మం ఏమిటి? క్షత్రియుడిగా నువ్వు యుద్ధ భూమిలో ఉన్నప్పుడు యుద్ధం చేయాలి. యుద్ధం చేయడానికి వెనుదిరగడం నీ స్వధర్మానికే అడ్డు. కాబట్టి నువ్వు అది చేయడం తగదు నీకు.
క్షత్రియుడిగా స్వధర్మాన్ని అనుసరించి ధర్మం కోసం యుద్ధం చేయడమే నీకు ధర్మ్యాది యుద్ధ శ్రేయో అంటే నీకు ధర్మం చేయడమే శ్రేయస్కరం. శ్రేయో అంటే శ్రేయస్కరం, మేలు. అన్యత్ ఇంకొకటి క్షత్రియస్య నా విద్యతే, క్షత్రియుడికి ఇంకొక ధర్మం లేదు. నీ ధర్మం ఏమిటి అంటే యుద్ధం చేయడమే నీ యొక్క శ్రేయస్సు. అంటే ఎక్కడ పడితే అక్కడ యుద్ధం చేసేసి అందరినీ చంపేయమని కాదు, ధర్మయుద్ధం అంటారు. అందుకే అంటే అన్ని ప్రయత్నాలు చేసి చివరికి ఏ రకంగా అది మనం సాధించలేనప్పుడు రాజ్యాన్ని ప్రజల్ని రక్షించుకోవడానికి రాజు యుద్ధం చేయడం ధర్మమే. కాబట్టి అందుకని అతను చేయవలసిన అవసరం ఉంది. కాబట్టి ధర్మం కోసం నువ్వు ఈ యుద్ధాన్ని చేయడమే నీకు శ్రేయస్కరం. క్షత్రియుడుగా నీకు అదే మేలు, కానీ వేరేది లేదు. నువ్వు వెనుదిరగడం కాదు. కాబట్టి నువ్వు సందేహించవలసిన అవసరమే లేదు. వికంపితం అర్హసి, నా వికంపితం, నువ్వు సందేహించవలసినది నా అర్హసి, ఏమాత్రం లేదు అంటున్నారు. కాబట్టి క్షత్రియుడిగా నీ స్వధర్మాన్ని అనుసరించి నువ్వు ధర్మం చేయడం కంటే నీకు శ్రేయస్కరమైనది ఇంకొకటి లేదు. కాబట్టి నువ్వు ఏమాత్రం సందేహించవలసిన అవసరం లేదు. ఏం చేయాలో తెలియని అయోమయ స్థితిలో ఉన్నాను, నువ్వు ఆదేశిస్తే మరి నువ్వే ఆదేశించు, నీ శిష్యుల్ని నేను శరణు వేడుతున్నాను అంటాడు కదా. ఇదంతా ఎక్స్ప్లెయిన్ చేసి క్షత్రియుడిగా నీ స్వధర్మాన్ని బట్టి నువ్వు యుద్ధం చేయడమే నీకు శ్రేయస్కరం. కాబట్టి యశ్రేయస్యాన్ నిశ్చితం బ్రూహి తన్మే అన్నాడుగా, ఏది శ్రేయస్కరమో నిశ్చయంగా నువ్వే నాకు చెప్పని. సో చెప్తున్నాడు, క్షత్రియుడిగా నీ స్వధర్మం ప్రకారం నువ్వు ధర్మం కోసం ఈ యుద్ధం చేయడం కంటే నీకు వేరే శ్రేయస్కరమైనది ఏది లేదు. కాబట్టి నువ్వు సందేహించాల్సిన అవసరం ఎంత మాత్రం లేదు. యదృచ్ఛయా చోపపన్నం స్వర్గద్వారమపావృతం సుఖిన క్షత్రియా పార్థ లభంతే యుద్ధమీదృశం. సో పార్థ, స్వర్గద్వారాలు తెచ్చుకునే అవకాశం మరి కోరకుండానే అప్రయత్నంగానే వస్తుంది క్షత్రియులకు. వాళ్ళు చాలా సౌఖ్యవంతులు. ఎందుకు? వాళ్ళు కోరుకోను కూడా కోరుకోకర్లేదు, వాళ్ళ డ్యూటీ వాళ్ళు చేస్తున్నప్పుడు ఆటోమేటిక్గా స్వర్గద్వారాలు తెరుచుకుంటాయి. సో ఈ యుద్ధంలో మరి మరణించిన వాళ్ళందరికీ మరి స్వర్గప్రాప్తి అంటారు కదా, ధర్మయుద్ధంలో మరణించినప్పుడు. సో అలా మరి యదృచ్ఛయ దానంతట అదే కూడా ఉపపన్నం వస్తుంది. ఏది? స్వర్గద్వారం అపావృతం. సో తెరవబడ్డ స్వర్గద్వారాలు ఆటోమేటిక్గా వచ్చేస్తాయి. సుఖిన క్షత్రియ, ఎలా ఎవరికి? ఇలాంటి క్షత్రియులకు. సో వాళ్ళు ఎంతో సౌఖ్యవంతులు పార్థ. లభంతే యుద్ధం ఈదృశం, వాళ్ళు పొందుతారు ఈ యుద్ధంలో, ఇటువంటి యుద్ధంలో అంటున్నారు. ఈదృశం అంటే ఇటువంటి యుద్ధంలో వాళ్ళంతా ఆటోమేటిక్గా తెరుచుకున్న స్వర్గద్వారాల్లోకి వెళ్తారు. కాబట్టి క్షత్రియులందరూ సౌఖ్యవంతులే అంటున్నారు. వీళ్ళంతా చివరికి సౌఖ్యంలోనే ఉంటారు. ఎందుకంటే వాళ్ళకు ఆటోమేటిక్గా స్వర్గద్వారాలు తెచ్చుకునే యుద్ధ అవకాశం వాళ్ళకు ఈ యుద్ధంలో కోరకుండానే వాళ్ళకి అప్రయత్నంగానే వచ్చేస్తుంది ఆటోమేటిక్గా. సో వీళ్ళంతా ఈ క్షత్రియులు సౌఖ్యవంతులే. అథ చేత్వం ఇమం ధర్మ్యం సంగ్రామం నా కరిష్యసి తతః స్వధర్మం కీర్తించ హిత్వా పాపమవాప్స్యసి. అధచేత్వం, ఒకవేళ గనక నువ్వు ఇమం ఈ ధర్మ సంగ్రామాన్ని నకరిష్యసి, చేయలేదనుకో, ఈ ధర్మయుద్ధాన్ని నువ్వు ఒకవేళ చేయలేదనుకో, తతః స్వధర్మం కీర్తించ, అప్పుడు ఆ తరువాత నీ స్వధర్మాన్ని తర్వాత కీర్తిని కూడా హిత్వా కోల్పోతావు, పాపం అవాప్స్యసి, పైగా పాపం కూడా పొందుతావు. ఒకవేళ నువ్వు ఈ ధర్మయుద్ధాన్ని చేయకపోతే ఏం జరుగుతుంది? నీ స్వధర్మాన్ని చేయని వాడివి అవుతావు, నువ్వు అపకీర్తి పాలవుతావు, రెండూ పోతాయి. స్వధర్మము పోగొట్టేసుకున్నావు, అది పాపం. స్వధర్మ బాధ్యతల్ని వదలడం పాపం అని భగవంతుడు చెప్తున్నారు. సో మనందరం బాధ్యతలు వదిలేసి పారిపోవడం కాదు, మన బాధ్యతల్ని మనం నిర్వర్తిస్తూనే ఈ మార్గాన్ని, భగవంతుణ్ణి మనం ఈ యోగాన్ని ప్రాక్టీస్ చేయాలి కర్మయోగంలో. సో స్వధర్మాన్ని వదిలిపెట్టేసిన వాడు అవుతావు, కీర్తిని కోల్పోయిన వాడు అవుతావు, పైగా నీకు పాపం ప్రాప్తిస్తుంది అని చెప్తున్నారు. ఒకవేళ నువ్వు ఈ స్వధర్మ యుద్ధాన్ని చేయకపోయావంటే ధర్మాన్ని వదిలేసి తప్పనిసరిగా నువ్వు కీర్తిని మరి స్వధర్మాన్ని కూడా పోగొట్టుకుని చివరికి పాపగ్రస్తుడు అవుతావు. అకీర్తిం చాపి భూతాని కథయిష్యంతి తే వ్యయాం
సంభావితస్య చ కీర్తిర్మరణాదతిరిచ్యతే. సో ఇంకా అకీర్తి, నీకు అపకీర్తి కూడా వస్తుంది. గౌరవనీయులైన వాళ్ళకి ఇంకా అపకీర్తి కంటే మరణమే బెటరు. మరణం కంటే కూడా దారుణం ఈ అపకీర్తి గౌరవవంతులకు అని చెప్పి చెప్తున్నారు. అపకీర్తిని చ అపి కూడా మరి ప్రజలందరూ భూతాని అంటే అందరూ కూడా కథయిష్యంతి చెప్పుకుంటూ ఉంటారు. తే అవ్యయాం, ఎల్లప్పుడూ నీ గురించి అందరూ ఇలా చేశావని చెప్పుకుంటూ ఉంటారు. సంభావితస్య, సో అంటే గౌరవం ఉన్నవాడికి చ గౌరవం ఉన్నవాడికి అకీర్తి అంటే అపకీర్తి మరణాదతి రిచ్యతే, మరణం కంటే కూడా ఎక్కువ అపకీర్తి అంటున్నారు అనమాట. సో నీ అపకీర్తిని గురించి అందరూ చెప్పుకుంటూ ఉంటారు. గౌరవవంతులైన వాళ్ళందరికీ కూడా ఈ అపకీర్తి అనేది మరణం కంటే కూడా వాళ్ళకి దారుణం అంటున్నారు. అతిరిచ్యతే అంటే దారుణం. భయాద్రణాదు పరతం మంస్యంతే త్వాం మహారథాః ఏషాం చ త్వం బహుమతో భూత్వా యాస్యసి లాఘవం. సో భయం చేత నువ్వు ఈ రణాదు పరతం అంటే యుద్ధం నుంచి ఉపరతం వెళ్ళిపోయావు, భయంతో యుద్ధం నుంచి వెళ్ళిపోయావని మంస్యంతే అందరూ అనుకుంటారు. త్వాం నిన్ను గురించి మహారథ, గొప్ప గొప్ప సేనాధిపతులందరూ ఏమనుకుంటారంటే భయపడి నువ్వు యుద్ధం నుంచి వెళ్ళిపోయావని అనుకుంటారు. ఏషాం ఎవరికైతే త్వం నువ్వు బహుమత అంటే ఎంతో గౌరవనీయుడవో భూత్వ అయ్యుండి కూడా యాస్యసి లాఘవం నువ్వు చులకతనాన్ని పొందుతావు. అంటే ఎంతో నిన్నెంతగానో గౌరవించిన ఈ సేనాధిపతులందరూ నువ్వు ఇప్పుడు యుద్ధం మానేశావంటే ఏమనుకుంటారు, నువ్వు భయపడి వెళ్ళిపోయావని, నీ మీద ఉన్న గౌరవం అంతా పోయి వాళ్ళకి నీవు చులకన అయిపోతావు అని చెప్పి కొన్ని ప్రాపంచిక విషయాలను కూడా చెప్తున్నారు. ఆలోచించకుండా నువ్వు ఇలా అనుకుంటున్నావు జరిగినప్పుడు ఫస్ట్ పాయింట్, నీ ధర్మాన్ని నువ్వు నిర్వర్తించడం లేదు కాబట్టి నీకు పాపం వస్తుంది, అపకీర్తి వస్తుంది. గౌరవవంతుడైన వాడికి అపకీర్తి కంటే మరణం బెటర్. తర్వాత సేనాధిపతులందరూ నువ్వు భయపడి వెళ్ళిపోయావు అని చెప్పి నిన్ను చులకనగా చూస్తారు. నువ్వేదో దయాభావంతో అంటున్నావు కానీ అందరూ అలా అనుకుంటారా? అలా అనుకోరు. అవాచ్యవాదాంశ్చ బహూన్ వదిష్యంతి తవాహితాః నిందంతస్తవ సామర్థ్యం తతో దుఃఖతరం ను కిం. సో అలాగే దయాహీనమైన వాదాలు, ఆర్గ్యుమెంట్స్ అన్ని కల్పించి చెప్తూ ఉంటారు. ఎన్నో బహూన్ వదిష్యంతి అంటే పలుకుతూ ఉంటారు. తవ అహిత నీ శత్రువులందరూ రకరకాలుగా దీనిని మార్చి నువ్వు దయతో వెళ్ళిపోయినా నువ్వు పిరికితనంతో వెళ్ళిపోయావని ఇలా రకరకాలుగా చెప్తూ ఉంటారు నీ గురించి. నిందంతస్తవ సామర్థ్య నీ యొక్క సామర్థ్య శక్తిని తతో అంతకంటే దుఃఖత గురించి వాళ్ళు ఈ రకంగా నిందలు వేస్తారు నీ సామర్థ్యం మీద. సో శత్రువులందరూ ఇలా కల్పించి నీ మీద నువ్వు భయపడ్డావని వెళ్ళిపోయావని ఎన్నో రకాలుగా చెప్తూ ఉంటారు. నీ సామర్థ్యం మీదే నింద వేస్తారు. అతను మరి ఎంతో సమర్థుడు, యుద్ధ వీరుడు, అటువంటి నీ సామర్థ్యాన్ని నీకు సమర్థత లేకపోబట్టి వెళ్ళిపోయావని నిన్ను నిందిస్తూ ఉంటారు. అది నీకు దుఃఖతరం చాలా. అంతకంటే నీకు దుఃఖతరం ఇంకెన్నా ఉందా? నీ శత్రువులన్నీ నిన్నెన్నో నిర్దయ వాక్యాలతో వర్ణిస్తూ నీ సామర్థ్యాన్ని నిందిస్తారు. ఇంతకంటే నీకు దుఃఖం ఇంకేదైనా ఉందా అని చెప్పి తర్వాత ఇది ఇంపార్టెంట్ శ్లోకం. హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాత్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయః. సో ఇక్కడ స్వధర్మాన్ని గురించి చెప్తూ నువ్వు చేయవలసింది ఏమిటి అంటే ఇలా వెళ్ళిపోవడం కాదు. వెళ్ళిపోతే నీకు అప్రతిష్ట, అగౌరవకరం, నీ డ్యూటీ చేయలేదు కాబట్టి పాపము ఇవన్నీ వస్తాయి. వాళ్ళని చంపితే పాపం వస్తుంది అంటున్నావు, ముందు నీ డ్యూటీ నువ్వు చేయకపోతే నీకు పాపం వస్తుంది వెంటనే అని చెప్పి చెప్తున్నారు. సో దానికి ఆన్సర్ చెప్పారు. కరుణ అంటున్నావు, ఎవరు ఈ ఆత్మను ఎవరు చంపలేరు, మనం శరీరం కాదు అన్నమాట చెప్పారు. ఆ తర్వాత హతోవా ప్రాప్స్యసి స్వర్గం, చనిపోయావా ఒకవేళ ప్రాప్స్యసి స్వర్గం, నీకు స్వర్గప్రాప్తి వస్తుంది. జిత్వావా ఒకవేళ జయించావే అనుకో, భోక్ష్యసే మహి, ఈ రాజ్యాన్ని మహి ఈ ధరిత్రిని అనుభవించు. భోక్ష్యసే తస్మాత్ కాబట్టి ఉత్తిష్ఠ కౌంతేయ లేచి నిలబడు. అర్జున కౌంతేయ కుంతిపుత్ర అంటున్నారు. ఎందుకు? చతికిలబడి కూర్చుండిపోయాడు కదా రథంలో, అందుకని ఉత్తిష్ఠ కౌంతేయ
యుద్ధాయ కృత నిశ్చయ, యుద్ధం చేయాలనే కృత నిశ్చయంతో ఉత్తిష్ట లే అంటున్నారు అనమాట. సో మరణించావంటే స్వర్గప్రాప్తి వస్తుంది, జయించావంటే రాజ్యప్రాప్తి వస్తుంది. కాబట్టి లేచి నిలబడి నీ యుద్ధాన్ని నీవు చేయి కౌంతేయ, యుద్ధం చేయాలనే దృఢ నిశ్చయంతో లేచి నిలబడి అంటుంది. అలా ఎంకరేజ్ కూడా చేస్తున్నారు భగవంతుడు. మరి ఆ ధైర్య వచనాలు చెప్తూ, పోతే స్వర్గానికి వెళ్తావు, ఉన్నావు అంటే రాజ్యాన్ని అనుభవిస్తావు. కాబట్టి లేచి నీ బాధ్యతను ముందు నిర్వర్తించు, యుద్ధం చేయాలనే కృత నిశ్చయంతో లేచి నిలబడు, అలా చతికిల పడిపోకు అని చెప్పి చెప్తున్నారు. అంత చక్కగా ఒక శ్రేయోభిలాషి స్నేహితుడు, ఒక గురువు, తండ్రి చెప్పినంత రీతిగా శ్రద్ధగా ఇంత బాగా భగవంతుడు చెప్పడం జరిగింది. సుఖ దుఃఖే సమే కృత్వా లాభో జయా జయౌ తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి. సుఖ దుఃఖాలను సమానంగా చేసుకుని లాభాన్ని అలాభాన్ని, జయాన్ని అపజయాన్ని కూడా సమానంగా చూస్తూ, తతో ఆ తరువాత యుద్ధాయ, యుద్ధం కోసమే యుజ్యస్వ అంటే యుద్ధం కోసమే యుద్ధాన్ని చెయ్యి. అంటే ఈ యుద్ధం చేస్తే వాళ్ళని చంపుతాను అంటే ఏమనుకుంటున్నాడు, చంపేస్తాను, నేను ఎలాగూ గ్యారంటీ నేను గొప్ప వీరున్ననేది కూడా మనసులో ఉంది. యుద్ధం చేస్తే చంపేస్తాను, వాళ్ళందరూ చచ్చిపోతారు, చచ్చిపోతే ఈ రాజ్యం ఎలా, నేను వీళ్ళందరూ చచ్చిపోయిన తర్వాత ఈ రాజ్యాన్ని నేను ఏ రకంగా అనుభవించాలి, ఇవన్నీ అంటున్నాడు కదా. అంటే సుఖాలు వద్దు నాకు, ఇలా అందరినీ చంపేసిన తర్వాత వచ్చే సుఖాలు వద్దంటున్నాడు. సో నీవు సుఖం గురించి దుఃఖం గురించి నువ్వు రెండు సమానం అనుకో, అలాగే లాభమైన నష్టమైన సమానం అనుకో, జయమైన అపజయమైన సమానం అనుకుని నువ్వు ఆ రకంగా యుద్ధాన్ని చేయడం వరకే నువ్వు దృష్టిలో పెట్టుకుని నువ్వు యుద్ధంలో నిమగ్నుడవు కావు, నియుక్తుడవు కమ్ము అని చెప్తున్నావు. ఇవన్నీ ఆలోచించుకో, నువ్వు పక్కన పెట్టు, నువ్వు చేయవలసిన పని ఏమిటి, నీ డ్యూటీ యుద్ధం చేయడం. ఆ తర్వాత లాభం వస్తుందో నష్టం వస్తుందో, జయం వస్తుందో అపజయం వస్తుందో, సుఖం వస్తుందో దుఃఖం వస్తుందో, ఇవన్నీ ఆలోచించడం కాదు నీ పని. నీ పని ఇక్కడ ఉన్నావు అంటే ఇప్పుడు నీ పని ఏమిటి, ఈ క్షణంలో నీ డ్యూటీ యుద్ధం చేయడం, అది చెయ్యి. నైవం పాపం, ఈ విధంగా చేశావు అంటే వేరే ఆలోచనలు లేకుండా నీ డ్యూటీని నువ్వు మాత్రమే నువ్వు ఆలోచించి సక్రమంగా చేస్తే నైవం పాపం అవాప్స్యసి, నీకు పాప ఫలం రాదు, పొందవు, నువ్వు పాప ఫలితాన్ని పొందవు. సుఖ దుఃఖాలను గాని అలాభాన్ని గాని జయ అపజయాలను గాని నువ్వు ప్రక్కన పెట్టి యుద్ధం కోసమే యుద్ధం చేయి. ఈ విధంగా చేయడం వల్ల నువ్వు పాపాన్ని పొందవు. సో ఇక్కడ అర్జునుడు యుద్ధం చేస్తున్నాడు, మనం మన డ్యూటీని చేయమని చెప్తున్నారు భగవంతుడి ఇక్కడ. సో అర్జునుడి పరిస్థితిలో అక్కడ అర్జునుడు యుద్ధం చేయవలసి ఉంది. మనం ఏం చేయాలి, మన బాధ్యతను, సుఖ దుఃఖాలు, లాభ నష్టాలు, జయాపజయాలు అనే విషయం వస్తుందా రాదా, ఏమొస్తుంది, లాభం నష్టం, ఇవన్నీ ప్రక్కన పెట్టి మీ డ్యూటీని మీరు చేయండి, డ్యూటీ కోసం ఆ డ్యూటీని చేయండి. ఇలా చేస్తే మీకు పాపం అనేది రాదు, బంధాలనేవి ఏర్పడవు, కాబట్టి నీకు పాపం రాదు అని చెప్పి చెప్తుంది. మనం నేర్చుకోవాల్సింది అది. సో ఏషా తే భీహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యాయుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. సో ఇంతవరకు నేను ఈ జ్ఞానాన్ని నీకు సాంఖ్యం గురించి వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపాన్ని వివరిస్తాను, విను. పృథక్కుమార అంటే కుంతిపుత్ర, ఇలాంటి జ్ఞానాన్ని గనుక నువ్వు అనుసరించావంటే బుద్ధ్యాయుక్తో యయా పార్థ, దీన్ని బుద్ధి యోగం అంటారు. సో అది గనుక నువ్వు అనుసరించితే కర్మబంధం ప్రహాస్యసి, నీ కర్మబంధాలన్నీ కూడా వదిలిపోతాయి అని చెప్పి చెప్తున్నాడు. సో ఇప్పటి వరకు నీకు ఆత్మజ్ఞానం గురించి చెప్పాను, ఇప్పుడు నీకు ఫలాపేక్ష లేకుండా ఎలా కర్మ చేయాలో చెప్తాను, విను. ఇది బుద్ధియోగం. ఇలాంటి బుద్ధియోగాన్ని కనుక నువ్వు ఆచరించావు అంటే ఇక నీకు ఏ కర్మబంధాలు ఏర్పడవు అని చెప్తున్నాడు. సో అందుకని ఆ కర్మబంధాలు ఏర్పడిన బుద్ధియోగానికి నాందిగా ఈ శ్లోకం మనకి ఫస్ట్ చెప్పారు. సుఖ దుఃఖాలు, లాభ నష్టాలు, జయాపజయాలు లెక్క చేయకుండా మన కర్తవ్యాన్ని మనం నిర్వహించినప్పుడు మనకి ఏ పాపము రాదు, అంటే ఏ బంధము ఏర్పడదు అని అర్థం. అందుకని నీకు ఆ బుద్ధియోగం ఏమిటో ఇప్పుడు చెప్తాను. ఆ జ్ఞానంతో గనుక నువ్వు ఆ జ్ఞానాన్ని ఫాలో అయ్యి నువ్వు పని చేశావు అంటే నీ కర్మబంధాలు ఏర్పడవు.
సో అదేంటో రేపు చూద్దాము. ఇంతటితో ఈరోజు క్లాసు స్టాప్ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. మరి క్లాస్కి వచ్చినందుకు, తర్వాత టైం అడ్జస్ట్మెంట్